오늘을 위한 기도 잃어버린 것들에 애달파하지 아니하며 살아있는 것들에 연연해 하지 아니하며 살아가는 일에 탐욕하지 아니하며 나의 나댐을 버리고 오직 주님만이 내 안에 살아있는 오늘이 되게 하소서 가난해도 비굴하지 아니하며 부유해도 오만하지 아니하며 모두가 나를 떠나도 외로워하지 아니하며 억울한 일을 당해도 원통해 하지 아니하며 소중한 것을 상실해도 절망하지 아니하며 오늘을 살아있음에 주님만에 감사하고 격려하는 하루가 되게 하소서 누더기를 걸쳐도 요한처럼 당당하며 가진 것 다 잃어도 욕처럼 하느님을 찬양하며 전하를 얻어도 다이처럼 엎드려 해게하는 겸손하고 가난한 마음으로 넉넉한 사랑 나누며 오늘 하루 살게 하소서 내 주님과 함께 하소서 감사합니다.